އަރަބި ހިސާބެއްގަ، އަރަބި ގައުމުތަކުން ވެސް ފާހަގަ ކުރެވޭ ކަމެއް އެހެންވީމަ. ވަރަށް ދީނާ ޚިލާފު ޢަމަލުތައް ކުރާ މީހުން، ދީނުގަ ވަރަށް ފަރުވާ ކުޑަ ކުރާ މީހުން. އެކަމަކު، ފަރުޟު ފަސް ނަމާދު ކުރާ. އަހަރުމެންގެ އާންމުކޮށް ދިވެހިންގެ ތެރޭގަ ހަމަ ހައިރާންވާން ޖެހޭ ކަމެއް. މީހުން ވަރަށް ރަނގަޅު ވިޔަސް އަދި ނަމާދު ކަންތައް ހައްލު ނުވެގެން އުޅޭ ވަރަށް ޒަމާން ވަންދެން. ފަސް ނަމާދު ހަމަ ނުކުރެވިގެން އުޅޭ. މިސާލަކަށް ދިވެހިރާއްޖޭގެ މިހާރު ވަރަށް ގިނަ ބޮޑު އަދަދަކީ ބުރުގާ އަޅާ އަންހެނުން. އެކަމް ނުކުރާ ނަމާދެއް. ފަސް ނަމާދެއް ނުކުރާ. ރަށުގަ ނަމާދު ކުރިޔަސް އިންޑިއާ، ސްރީލަންކާ ނުވަތަ އެހެން މެލޭޝިއާ އެހެން ތާކު ފުރައިގެން ދަންޏާ ދަތުރުމަތީ ނުކުރާނެ ނަމާދެއް. ބާޒާރުގަ އުޅެންޏާ ނުކުރާނެ ނަމާދެއް. މިސްކިތެއް ހުރިތޯ ވެސް ނުބަލާނެ. މީ ވަރަށް ނުބައި ތަޞައްވުރެއް. އެއާ އެކުގަ ހިތަށް އަރަނީ ތިމަންނަ ބުރުގާ އަޅައިގެން ވަރަށް ރަނގަޅަށޭ މި އުޅެނީ. ދެން އަދި ބައެއް ނަމާދު ނުކުރެވުނަސް، ބައެއް ހާލަތުގަ ނަމާދަށް ފަރުވާ ކުޑަ ކުރުން ވެސް ވަރަށް ރަނގަޅޭ. އެހެނެއް ނުވާނެ. މީ ވަރަށް ނުބައި ވިސްނުމެއް. ނަމާދާ ނުލާ މީހަކު އޭނަ ނުވާނެ އެއްވެސް އެއްޗަކަށް. އެހެންވީމަ، ނަމާދަކީ ލޮބުވެތި އަޚުންނޭ ހާދަ މަތިވެރި އަޅުކަމެކޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ. އަހަރެން ފެށީ އަސްލު މި ވާހަކަ ދައްކާކަށް ނޫން. އެހެންނަމަވެސް ކަލޭމެން އަޚުންގެ މޫނުމަތީގަ ވެލި އުނގުޅިފަ ހުރިލެއް ގިނަކަމުން އެ ވާހަކަ ފެށީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަޞްޙާބުބޭކަލުންނާ އެކުގަ ނަމާދު ކުރައްވާ ވާހަކަޔާ ބައެއް ހާދިސާތައް ނަޤުލު ކުރެވޭ އިރުގަ، އެކަލޭގެފާނުގެ ނިއްކުރިފުޅުގަ ޗަކަ ހުންނަ ވާހަކަ، އަޞްޙާބުބޭކަލުންގެ މޫނުމަތީގަ ޗަކަ ހުންނަ ވާހަކަ، ހިރަފުސް ހުންނަ ވާހަކަ އާދޭ ރިވާޔަތްތަކުގަ. އެއީ، ވާރޭ ވެހިއްޖިއްޔާ، އެކަލޭގެފާނުގެ މިސްކިތަށް ވާރޭ ވެހޭ. އެހެންވެ ބޭކަލުން ނަމާދު ކުރަނީ ވިސްނަވާ ބިންމަތީގަ، ހިލަތަކާ ވެއްޔާ އެކުވެފަ ހުންނަ މަށި، އަރަބި ކަރައިގަ ހުންނަ ވެލި މަށި ތަފާތުވާނެ މި ދޮންވެއްޔެއް ދޯ. ތަފާތުވާނެ. އެއާ އެކީގަ ހޫނުގަ، ހޫނުވެއްޖިއްޔާ ހޫނުގަ، ވާރޭ ވެހިއްޖިއްޔާ ވިއްސާރައިގަ. އެކަމަސް ނަމާދު ކުރޭ ނުލާހިކު ބަރާބަރަށް، ނުލާހިކު އުފަލުން ހިތްހަމަޖެހި. އަހަރުމެންނަށް ކާޕެޓް އަޅާފަ، އެއާ ކޮންޑިޝަން ކޮށްފަ، އެވަރުން ވެސް ފަސް ނަމާދު ހަމަ ނުކުރޭ މީހުން އަހަރުމެންގެ ތެރޭ. އެހެންވެ އެއީ އީމާންކަމުގެ މައްސަލައެއް. އެއީ ހިތުގަ ކޮންމެސް ބަލިމަޑުކަމެއް ހުރީމަ ނުކުރެވޭނެ. އެހެންނޫން ނަމާދު ކުރެވޭނެ. ނަމާދު ކުރާކަށެއް މީހާ ނަމާދު ކުރާ ތަނާ އޭނަޔަށް ނަމާދު ކުރެވުމަށް ހުރި ވަސީލަތްތަކެއް ނޫން އަސްލު މުހިންމީކީ. އޭނަ އީމާންކަމުގެ. ހަގީގަތުގަ މިފަދަ ދަތުރެއްގަ ވިޔަސް އަދި މޫމިނުން އުޅޭ ކޮންމެ ތަނެއްގަ އެންމެ ހިތްހަމަޖެހޭ އުފާވެރި މަންޒަރަކީ އެއީ އަދި ނަމާދު ކޮށްލެވުނީމަ، ނަމާދު ކުރާ މަންޒަރު އަދި ނަމާދު ކުރެވުނީމަ އެ އަޅުކަމަށް ފަހުގަ ލިބޭ އުފާވެރިކަން. އެހެންވީމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ވަނީ، ނަމާދު މޫމިނުންގެ ސިފަ އެބައިމީހުން ނަމާދަށް އަހައްމިޔަތުކަން ދޭ ގޮތް، انتظار الصلاة بعد الصلاة. އެއް ނަމާދަށް ފަހު އަނެއް ނަމާދަށް އިންތިޒާރު ކުރާ ބައެއް ކަމަށް. ދިމާވާނެ ކަންނޭނގެ ކަލޭމެން އަޚުންނަށް ވެސް ބައެއް ނަމާދު ކުރާ މީހުން، ނަމާދު ކުރީމަ ހިތްހަމަޖެހޭ ވާހަކަ ވެސް ހަމަ ދައްކާ މީހުން. އެކަމަކު، ބައެއް އިހުސާސްތައް އެބަ ހުރޭ އަދި އަހަރުމެންނަށް އެދެވިގެން ނުވާ ކަހަލަ. އެއީ، ބައެއް ފަހަރު، ފަހަރެއްގަ ވެދާނެ ތަޢުބީރު ކުރުމުގެ ކުށަކަށް ވެސް، ނުވަތަ އިހުސާސް ވާ ގޮތަކަށް ވެސް. އެއީ، ބައެއް ފަހަރުގަ ނަމާދު ކުރެވުނީމަ ހިތްހަމަޖެހެނީ، އަދި ނަމާދު ކުރެވުނީމަ ބޮލުން ބޮޑު ބުރައެއް ފިލައިގެން ދާ ގޮތަށް އިހުސާސްވުން. ނަމާދު ކުރަނީ ވަރަށް ބޮޑު ބުރައެއް ފިލައިގެން ދާ ގޮތަށް އިހުސާސު. ދެން މިހާރު ތިމަންނަ އަރާމުވީ، ފްރީވީ، ހިތްހަމަ ޖެހެނީ އެގޮތަށް. އެއީ އަހަންނަކަށް ހިއެއްނުވޭ އެހާ ރަނގަޅު އިހުސާސެއް. އެތަކީ ނަމާދު އަހަރުން މި ކުރަނީކީ ބޮލުގަ އޮތް ބޮޑު ޒިންމާއެއް ބޮޑު ބުރައެއް ފިލުވާލާ ގޮތަކަށް ނޫން. އަސްލު ކުރަން ޖެހެނީކީ އެއީ ޒިންމާއެއް. އެކަމަކު އެއީ ބުރައެއް ފިލުވާ ގޮތަށް. ވަރަށް ބޮޑު ޒިންމާއެއް އަދާ ނުކުރެ އޮތީމަ ބޮލުގަ ރިއްސާތީ އެކަމުން ސަލާމަތްވީމަ ހިތްހަމަޖެހޭ. އެ އުސޫލުން މީހާ އިހްސާސް ވަންޏާ އެއީ ނުބައި. އެއީ ނުބައި. މުއުމިނުން އިހްސާސް ވާން ޖެހެނީ ނަމާދު ކުރިމަތީގަ އޮވެއްޖިއްޔާ އެ ނަމާދު ކުރާ ހިތްވުން. ނަމާދު ނިމުނީމަ އަދި ދެން އަންނަ ނަމާދު އޮތީ ކޮންއިރަކުންތޯ؟ އަނެއްކާވެސް ނަމާދަށް ދާ ހިތްވުން. އަނެއްކާވެސް ނަމާދު ވަގުތު ޖެހޭތީ އުފާވުން. އެ އިހުސާސް ނަމާދު ވަގުތު އަނެއްކާވެސް އަންނާނެ ދޯ؟ ނަމާދު ވަގުތު އަންނަންޏާ އަނެއްކާވެސް ޖެހޭނެ އެއްޗެއް މަސައްކަތް ހުއްޓާލާނެ ކުރަން. އެ ބުރައެއް ގޮތަށް ވިސްނިއްޖެ އެއީ ނުބައި. وإنها لكبيرة إلا على الخاشعين. ﷲ އާޔަތްކުރޭ ނަމާދަކީ ބުރަ އެއްޗެކޭ ބިރުވެތިވާ މީހުންނަށް ފިޔަވާ. ބިރުވެތިވާ މީހުން، ﷲ އަށް ތަޤްވާވެރިވާ މީހުން، އެކަލާނގެ ބިރުވެތިވާ މީހުންނަށް ނަމާދަކީ ބުރައެއް ނޫން. އެއީ އެމީހުން ހިތްހަމަ ޖައްސަން ކުރާ ކަމެއް. އެއީ އޭގެ ސަބަބުން ހިތަށް ހިތްހަމަޖެހުން ލިބޭ ކަމެއް. އެއީ އެކަމާ ނުލާ މީހާއަށް އުޅެން މިބުނާހެން އޭނަ އެ ކަމެއް ވަރަށް ބޮޑު އެއްޗެއް ދޫވެގެން ވަރަށް ބޮޑު އެއްޗެއް ނުލިބިގެން އުޅޭހެން އެކަމަށް ދަހިވެތިވާ ގޮތަށް ކުރަން ޖެހޭ ކަމެއް. ވީމަ އެއީ ލޮބުވެތި އަޚުންނޭ ނަމާދުގެ އިހްސާސް ހުންނަން ޖެހޭނެ ގޮތަކީ، އެކަން ރަނގަޅުވާނީ ކަމަށް ނުވަތަ އަހަރުމެންނަށް އެކަން އެގޮތަށް އިހްސާސް ކުރެވޭނީ އަބަދާ އަބަދުވެސް އަހަރުމެން އެކަމަށް މަސައްކަތް ކުރީމަ. އެހެންވީމަ، ދީންމަތީގަ ސާބިތުވެ ހުރުން، ދީންމަތީގަ ސާބިތުވެ ތިބުން، އެއީ އަސްލު ބޭނުންވާ ކަމަކީ މުއުމިނުންނަށް، މުސްލިމުންނަށް. އަހަރުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުންނަށް، إلا من رحم الله، ވަރަށް ގިނަ މީހުން ހިތާމަޔާއެކުގަ ވަރަށް ފޯރި ގަދަކޮށް، މިސްކިތަށް އަންނަތަން، މިސްކިތުން ފައިބާތަން، ނަމާދު ކުރާ މީހުންނާ އެކުގަ އުޅޭތަން ފެނޭ. ދުވަސްކޮޅެއް ވަންދެން، އަހަރެއް ވަންދެން، 2 އަހަރު ވަންދެން، 2-3 އަހަރު ވަންދެން. އެމީހުން މިހާރު ނުފެނޭ. އެމީހުން މިހާރު ނުފެނޭ. ތުނބުޅި ނުބާލާ ތިބޭ ބައިވަރު މީހުން. އެހެންވީމަ ތަންކޮޅެއް ދުރުދުރުން އުޅޭތަން ފެނޭ ބައެއް މީހުން. ދޭތެރަކުން މިސްކިތަށް ކޮންމެސް ވަރަކަށް ދީނީ ކަންތައްތައް އަދާކޮށް ހަދާ. އެކަމަކު ކޮބާ އޭނަ އެ ކުރިއަރައިގެން ދިޔަ ދުވަސްވަރު؟ އެބައި ނިމިއްޖެ މިހާރު. އަހަރެން ގާތްގަނޑަކަށް 2002، 2001، 2002، 2000ގެ ކުރީކޮޅު އެ ހިސާބުގަ އަދި 990 ހިސާބު، 2000، 2001، 2002 އެ ހިސާބުގަ އަހަރެން މިގޮތަށް ބައެއް ރަށްރަށުގެ އަތިރިމަތީގަ އަނެއްބައި ބައެއް ގޭގެ ސިޓިން ރޫމުގަ ނުވަތަ ޓެރަހުގަ އޭރުގަ މިހެން މިނިވަންކަމާއެކުގަ ތިބުމުގެ ފުރުސަތު ނޯންނާތީވެ ވަރަށް ވަގުވަގަށް މިހެން ޒުވާން ޖަމާއަތްތަކާ އެކުގަ އިށީނދެ ހެދި. އޭރުއްސުރެ ވެސް. މިހާރުވެސް އަލްޙަމްދުލިއްލާހް އަހަރެން މީނީ އެގޮތަށް އިށީނދެ. އެކަމަ އަހަންނަށް މިއަދު މިތާ ނެތް އޭގެ މޫނެއް ފެންނާކަށް. ނެތް ފެންނާކަށް. އަހަރެން ނުބުނަން އެންމެ ނުބައިވީއެކޭ. އެކަމަކު މާލެ ގޮސް މިސްކިތްތަކަށް އެރިޔަސް މަދު މީހަކު ފެންނަނީ އޭގެ ތެރެ. އެހެންވީމަ ވަރަށް، ވަރަށް ބިރުގަނޭ. މީގެ އަހަރެއް ފަހުން އަހަރުމެން މިތާގަ އިށީ ނޫނީ މިކަހަލަ ޕްރޮގްރާމްތަކެއް ބައިވަރު ގެންގޮސްފި މުޅިން އާ މޫނުތަކެއް ތިބެފަ، ދުވަސްވީ ބާ މޫނުތައް އެއްކޮށް ގެއްލިދާނެތީވެ. އަހަރެން ނުބުނަން ޕިކްނިކް ކޮށްލަން ވާނެ. މިކަން ދީނީ ކަންތައްތަކުގަ ނަމާދު ކުރުމާ، ނަމާދުގެ ވާހަކަ ދެއްކުމާ، ދީނީ މައުލޫމާތު އިތުރަށް ދަސްކުރުމާ، ދީނީ ވާހަކަ ދެއްކުމާ، ދަޢުވަތުގެ މަސައްކަތްތައް ކުރުމާ، ތަފާތު ހަރަކާތްތަކުގަ ދީނަށް ލޯބިކުރާ މީހުން އުޅެންޖެހޭ ގޮތަށް ވަކި ދުވަސްވަރެއްގަ އުޅެފަ އަނެއްބައި ދުވަސްވަރެއްގަ ހުއްޓާލަން ޖެހެނީ ކީއްވެގެންތޯ ސުވާލަކީ. އެއްގޮތަކީ އޭނާ އެ އުޅުނު ގޮތް އޭނަ ކަމުނުދިޔަ. ﷲ ވަޙީ ކުރައްވައިގެން ރަސޫލާ ޙަދީޘްފުޅު ކުރައްވައިގެންތަ އޭނަ އެހެން އުޅުނީ؟ އެހެން ވެއްޖިއްޔާ އެކަން ކަމުނުގޮއްސީމު އެ ވަރަށް ނުރައްކާތެރި ކަމެއް. ނުވަތަ އޭނަ އުޅުނީ ހަމަ އަރައިގެން ކިކުގަނޑަކާ ހެދި ނުވަތަ ފޯރިގަނޑެއް އަރައިގެން އުޅުނީތަ؟ އެހެން ވެއްޖިއްޔާ ޔަޤީނުން ވެސް ﷲ އާ ރަސޫލާގެ ބަސް ތެދުކޮށްގެން، ﷲ އާ ރަސޫލާ ދެކެ ލޯބިން، ﷲ އާ ރަސޫލާ ކިޔަމަން ގަންނަން ވެގެން ނަމާދުކޮށް، ދީނީ ނަސޭހަތް އަޑުއަހާ، މީހުންނަށް ހެޔޮ ފޯރުކޮށްދޭން މަސައްކަތްކޮށް، ދަޢުވަތުގެ ކަންކަމުގަ ފޯރިޔާ ހިތްވަރާ އެކުގަ އުޅޭ މީހަކު، އޭނާ އެ ﷲ އާ ރަސޫލާ ގޯސްވެގެނެއް އޭނަ ހުއްޓައެއް ނުލާނެ. އެހެންވެއްޖެ އޭނަ މުރްތައްދުވާނެ، ކާފަރުވާނެ، އިރު ދަރަޖަ ހިނގާދާނެ. ވަރަށް މަދުން ނަމަވެސް ބައެއް މީހުން އެބަތިބު އެހެން ވެފަ. އޭނާ އެ ދީނަށް ކައިގެން އުޅުނު ދީން ކަމުނުގޮސްގެން ހުއްޓާލާ. އެކަމު އަހަރެން ހެޔޮކޮށް އުއްމީދު ކުރަނީ، ހެޔޮކޮށް ހީކުރަނީ.